โอ้ ปลาหยังตาลานั่น ปลาตะเพียน โอ้ สุดยอดครับ ได้ปลาตะเพียนตัวหนึ่งนะครับ เดี๋ยวย่างไปทางพุ้น ปาด พุ้นครับ พุ้น หลายอีหลี โอ้ ครับ พุ้น ตัวใหญ่ๆ ครับ โอ้ ปลาตะเพียนตัวใหญ่ วันนี้ได้ตัวใหญ่ ปาด งวดนี้ตัวใหญ่ครับ งวดนี้ ปาด พุ้น ได้จักตัว งวดนี้สามตัว สามตัว ปาด พุ้นครับ ขึ้นไปเลย โอ้ ที่ลงน้ำขึ้นไป สามตัว ตัวใหญ่ๆ แล้วครับ ตัวใหญ่ๆ ปลาตะเพียนใหญ่ครับตัวนี้ เดี๋ยวเอาฟ้าวขึ้นโคก่อน เดี๋ยวมันสิดิ้นหลุด พุ้น ตัวนี้ตัวใหญ่นี่ ปลาตะเพียนเด้อ ปลาตะเพียน ตัวใหญ่แท้ ตัวใหญ่ยังวะ อันนี้ด่างเส้นที่สามบ่ตาลา สาม นี่ก็ได้ อันนี้เขาเอิ้นปลาหยังตัวยาวๆ เนี่ย ปลาขาวสร้อย ปลาขาวสร้อย นี่ปลาตะเพียน ปลาตะเพียน ปลาหมอ ครับ นี่ แต่ว่าตัวนี้ล่ะตัวใหญ่กว่าหมู่ โอ้โห ใหญ่ ครับ ใหญ่คักพุ้น ใหญ่กว่าตัววันแล้วนะ ครับ ปลาตะเพียน สิบ่ได้เป็นโลเด้อตัวเนี้ย โอ้ย ปานนั้นพุ้นแหล้ว ใหญ่กว่าตัววันนี้ ครับ อ๋อ ถืกจักเซนนี่ตา ถืกดัง 10 เซน 8 ขีด 8 ขีด นั่น เออ นั่นน่ะ ตัวนี้ละ จอบตัวนี้ละ โอ้ จอบตัวนี้ว่าตัวนี้ไป เออ เดี๋ยวปลานี่มันกว้างๆ นี่ ปลามาแต่น้ำหนัก ปลามาแต่น้ำบ่ หรือมันไข่ดิ เออ ปลาน้ำเงินเนี่ย นี่ปลาน้ำเงิน ปลามันน้ำนี่ ปลาขาวน้ำเงิน โอ้ย ปลาเขื่อนนี่ เออ ปลาเขื่อนนี่